করিম, আমার কিন্তু রাগ উঠি যায়। অইছে রে বা, রাগ করিও না, বারোই না, বারোই না। আইও না। আইও। ও আছি। বাবা, আছি, কেমন লাগে রে আমারে? ও, হুনো, তোমারে কিলা ভালা লাগতো? ও খালি বুড়ার মাঝে তুরা জিলিক লাগে রে, আর বলতা না, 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 তো বুড়া লিখা। তুরা জিলিক মারতো কেনে মিয়া, তবুর আলীরে জিকা কর। আমারে সুলতান সুলেমান লাগে। দূর যা, দূর যা। ইতা আন্তাজি মাতিস না। কিতার লগে কিতা মিলাস? আগরতলা আর উগরতলা। চাচা রে বা, ও ওটা মাতন করি না নি। 2 দিন বাদে বাদে মাইজে তার কপালো উঠতা পারি যায় কি। এর লাগি তো তোর মারে আমার মন থাকি মুছি লাইছি, নতুন সংসারর স্বপ্ন দেখছি। অত স্বপ্ন দেখিও না, কারণ তোমার স্বপ্ন না নি, দুঃস্বপ্ন অই যাইবো রে বাবা। অসম্ভব, আর তোমার মাইজিরে পাত্তা দিতাম নায়, বউত উষ্টা খাইছি, এখনো রীতিমতো গত্রর বেদনা সারের না। মন্তাজ আলী, তোমার কিচ্ছা বন্ধ করো, আমার কিন্তু সময় কম। ও বা ঘটক বেটা, সুন্দর করি মাতাইও না করিয়া দিলাম, বুঝছো নি? তুমি পয়সার মানুষ, হারছো তিনবার নাম ধরিয়া আমার। ও আচ্ছা, এর লাগি তোমার ইজ্জত ধরছে না নি? তে ঠিক আছে, তোমার কইন্যা তুমি দেখো, আমি নাই। ওই দেখো, রাগ করি লাইছে রে। ও, আচ্ছা বুড়ালি, আমি না নি, I am sorry, I am ক্ষমা প্রার্থী, রাগ করিও না, সোনা ময়না। ওই যে রে, আর বেশি ব্যথা লাগতো না, বেটারে টেকা 500 বলন দিলেই গো। দূর, দূর, মাকালর মাকালি না টেকার মাথা, নানতাকি টেকার মাত তুলেছে নি। হে ঠিকউ কইছে, টেকা 500 বলন লাগবো অঙ্কু। আমি কুন্তাও বুঝলাম না রে তফুর আলী, মাত কথার মাঝে একটু ভুল অইছে, ইনো টেকা 500 বলন লাগতো কেনে? বেটারে জিকা করো কেনে রে, উঠো, নিজে নিজে বুঝো না নি, ফুটা চামড়া লইয়া বাজারো উঠরায়। আব্দুল হাসিম, খানোকা মিটারটা গরম করিস না, রাগ উঠলে নানি তোরে পিটিয়া নানি, বিয়ার নাম বাদ দিলাইমু, বিয়া আর করতাম না। ইয়া আল্লাহ রে বাবা, তুমি যে বেহায়া রে বাবা, আল্লাহর 12টা মাস মাইজির আতর পিঠা খাইলায়, মাতলায় না, আর অখন রে বাবা তুমি যে বেটাগিরি দেখাইলায়, বেটা বনি গেছো রে বাবা। রাখো তোমরার বেটাগিরি, আমার কিন্তু আর সহ্য অর না। দূর মিয়া, তুমি আসাম খায় ঘটক অইছো, খালি কাটকাটি করো নি, যাইবো, কইয়া দিলাম। মন্তাজ আলী, আমি আর কিন্তু তোমার লগে নাই। অতা মাতলে অইবো নি, তোমার আশায় আমি আসিমর মার আশা আর আসিমর আশা ছাড়ি দিছি, আর তুমি কও লগে নাই। দেখিস বেটা আসিফ, দেখিস, তোর বাপর ব্যবহারটা দেখিস, আমি কিন্তু বিচার চাই। এরে উঠো রে, আমার তো বড় ইচ্ছা, আমারে কইয়া রে বাবা কুনু লাভ নাই, বুঝছো নি? আমি তো আমার বাপর বিচার করতে পারতাম নায়। একটা ইজ্জত মুনাসিব আছে আমার মাঝে। ঠিক আছে, যেখানো বিচার নাই, ইখানো তফুর আলী ঘটকও নাই। আমি যাই আর কি। হুনতে, দেখো, তাই না? কইয়া দিল, যখন বিচার করতা, তে চোখ বুজি দুইটা মারিলে না। ওই রে, তাই বা শুনা। এরে উঠো, তোমারে যদি দুই লাখ দুই চামড়া মারি, মারতে কিতা করবো? তার বাদে আইবো মাঝে। আয়, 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 আমার লগে, আমার লগে। এ, তফুর। আচ্ছা, দুনিয়ায় তুকে নাই। কই যে গেলা, কই যে মরলা তারা দেখ। পূবর বাড়িও নাই, উত্তর বাড়িও নাই। কই তুকাইতাম গিয়া এখন? আও গো বইন আও, আমার দিলে ডাকে, একটা গতি অইবো। এই, না খাড়াইছ। তুমরা ঘর দুয়ার থইয়া কই চক্কর দেও গো? কই আছলায় তুমরা দুইওটা, কও চাই? ভাইসাব, আমরা মতি কবিরাজর বাড়িত গেছলাম। হ্যাঁ? কিতা কইলে তুই? মতি কবিরাজর বাড়িত গেছ? শেষ। ইগু তো ভন্ড বেগু বদমাশ। মান সম্মান যা আছে সবতা শেষ করিলা। তুমরা হিবাদি গিয়া মরলায় এখানে দেগু। রাগ করো কেনে? আমরা দুইও বইন জামাই ছাড়া। দেখি না একটা গতি অয়নি। হ্যাঁ? গতি অইতো? গতি কেগিয়ে করিয়া দিতো? ও মতিয়ে নি, ই হারামজাদা ইগু কই? ভাইসাব, রাগ করো কেনে? আমার তো আর দরকার নাই, দেখি আমার বইন গুতার একটা গতি অয়নি। জানে ওলান কররে, কিতা যে করতাম আমি, চিন্তা করি পাইয়ার না। এই, আমি তো তাইরে বিয়া দেওয়ার লাগি নানি রায়বার ধরছি, তাইরে তো দামান দিবো তফুর আলীয়ে তুকাইয়া। মতিয়ে কিতা করতো, হ্যাঁ? তুমরা গেছো গি বেল্লাতি কবিরাজর গেছে? আচ্ছা, এই, মতিয়ে কিতা দিছে গো? না, কুন্তা দিছইন না, খালি ফু দিছইন। শেষ রে, শেষ, ফু দি টাটা ফালাই দিছে সারা। এই, ইগুর গেছ থাকি ফু তুমরা লইলায় কেনে বে, হি? সরা বরা কিবান কুনবায় বন্ধ করি থইছে, আর বিয়া অইতো না। দেখো চাইন বা শুনো, অখন কিতা যে করতাম। ও ভাইসাব, রাগ করিও না, বেটার কাছে আরো 2-3 দিন গেলেগি নিশ্চয় একটা ব্যবস্থা অইবো, বুঝছো নি কিতা কইয়ার? হ্যাঁ? আরো দুই একদিন যাইতে, কিতা? ও মতিয়ে কইছে নি আরো দুই একদিন যাইতে তার গেছে? ভাইসাব, ইতা লাম্বা তালাবি দিছে। জি অয় ভাইসাব, তাইন কইছইন আর কয়েকদিন ইতা তালাবি করলে অবশ্যই কামে আইবো। দেখো চাইন, দেখো চাইন, এই, তাইন কিতা মারাস গো? ইগু বাবার লগর, মতিগুর যে ডাট্টা বয়স, বুঝছস নি? ইগুরে চাচা ডাকিস, বুঝিলছি যা বুঝার। ইগে যে ফু দিছে, গরমা গরম ফুয়ে, আপনে থাকি তাইন পর্যন্ত আনিলছে না নি? ছি, ছি, ভাইসাব, ইতা কিতা কও? কিতার কইতাম, হুনরায় নি অত সময় থাকি কিতা কইরাম? আর খবরদার কইয়া দিলাম, ইগুর কান্দা কাছে যাইও না। ইগু 13 নম্বর মাস, টাটা ফালাই দিবো, সব মুখায়, বুঝছো নি? ভাইসাব, তুরা বুঝার চেষ্টা করো। হেই, খবরদার কইয়া দিলাম, আর একবার আমারে বুঝানিত লাগবে না, বুঝছস নি? তুমরা দুইওটা আগে বুঝো, আমার বুঝ বউততা আছে। আর এই হুনো, দুইওটা অখন বাড়িত যাও। আর খবরদার কইয়া দিলাম, আর যুদি ও মতির গেছে যাইবায়, কবিরাজর গেছে যাইবায়, তাইলে বুঝবায় খবর খুব খারাপ করবো। যাও বাড়িত যাও। আচ্ছা, ঘর দুয়ার একলা যাইরা যাও। মতি, তোরে পাইলে। ছাতি তোর ফিরসালে ভাঙ্গিমু। খরাফর বাচ্চা, আয়। তুই যা বাড়ি, আমি থুড়া কবিরাজর তো আইয়া, আমার থুড়া কাম আছে। তাড়াতাড়ি আইও। আচ্ছা যা, তুই বাড়িত যা, আমি আইলাম। ভাই, আবার তুকাইবা। আও বাবা, এরে উঠো। ইতা ঘটক মটক কুন্তা লাগতো না রে বাবা, আমরা নিজে নিজে দেখবা নে কাম বাড়াই দিমু, বুঝছো নি? ইতা বেইমান রে বাবা, বুঝছো নি? ইতা বেইমান অকলর লগে আমরা নাই রে বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, তান ফুয়ার পক্ষ থাকি আপনে একটা সালাম নেউক্কা। ওয়ালাইকুম আসসালাম। ও বইন, আপনারে ঠিক চিনলাম না, কে আপনে? আমি মনাই মিয়ার বইন। ও আচ্ছা, মনাই মিয়ার বইন অইলে তো আপনে আমারও বইন। আব্দুল হাসিম, মাতো রে পুত, মাতো বেটা। ও বা, কইনা সুন্দর আছে, বুঝছো নি? তাই বেটির যদি জামাই উমাই না থাকে, দেখো পটাইতায় পারো নি, কিতা করলা রে, আস্তা জীবন। আপনারা আমারে কিচ্ছু কইবা নি? কইতাম চাইরাম, আপনার হাজবেন্ড আছইন নি? I mean, আপনে ম্যারিড না আনম্যারিড? সুনাও তো, সুনাও কইলেই বাইরে বা, বাংলায় মাতো, বেটি ওতা বুঝের নি। Sorry, sorry. আচ্ছা, ও বইন, তুমারে একটা জিনিস কইতাম চাইরাম, আপনার জামাইর অবস্থা আর আপনার বাচ্চা কাচ্চার অবস্থা কিতা? আমার জামাই মারা গেছে, আমার বাচ্চা কাচ্চা নাই। বুঝছইন নি কিতা কইছি? I love you. দূর রে বাবা, বেটা কিগু, বেটি কিগু চিনো না রে বাবা, কও আমি নাই। ওহো, সরি রে পুতি রে, ও বইন, আপনারে আমার জব্বর পছন্দ অইছে, আমি আপনাকে বিবাহ করিতে চাই। ছি, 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 অউ কথা আপনে কিলা কইলা? বইন গো, বেজার অইও না, বুঝছো নি? বেটায় না নি, I love you, উপরে বড় না করিয়া না নি, কইলি তো। বুঝলাম, বুঝছো, তুমার বইন নায় ছোট আম্মা? আচ্ছা রে, ও, আরে বইন না ছোট আম্মা, ইগু বাদে ভাই উনে, আগে তান রাগটা ভাঙ্গাইতে দেও। ইতার আর দরকার নাই, আমার রাস্তা ছাড়ো। বুঝছি গো, বেটার ফুটা চামড়ার বয়সে না নি, আপনার লগে যায় না কিন্তু। এ, হাসিম, কিন্তু কিতা কইলা? কিতা কইতে কইলা হুনিলাই? দূর রে বাবা, ভুল বুঝিও না বা, এ রে, তুমার না অইলে আমি তো আছি, বুঝছো নি? দূর উঙ্গা বেকারির ফুয়া, তুই তো আমার ফুয়া না, দেখা যায় একটা দুশমন। এরে বইন গো। চুপ করইন, কিওর বইন, কার বইন? না, হি রাগ করুক্কা, সমস্যা নাই, বুঝছো নি? একটা জিনিস আর কি, প্রথম প্রথম রাগ করাটা একটা স্বাভাবিক, আমি মেনে নিতে বাধ্য। আপনার মাথা পাগল নি আপনে? কিওর পাগল? ও জিকা করুক্কা আমার ফুয়ারে, আমার মাঝে পাগলর কুনু ভাইরাস নাই। বাবা রে বা, তুমি অত মাত মাতো, তুমি মুখ বন্ধ করো, আমি একটু বুঝাই। আমার আর কেউ বুঝানি লাগতো না। দেখো নি, বেটির চোখ তুলিলা রে বা, তুই বুঝছো নি? হারামির বাচ্চা, তোরে অত মাতর লাগি। ওগো, ভালা। ইচ্ছা কইছে, বুঝলাম, আচ্ছা, তোর তোরা দিয়ে হইতো না, অত পুরালিও লাগবো, আয় আমার লগে। ভুলবো না, ভুলবো না আমি তোমাকে, যত ক্ষতি দাও তুমি ব্যথায় আমাকে। ভুলবো না, ভুলবো না আমি তোমাকে, যত ক্ষতি দাও তুমি ব্যথায় আমাকে। ও বন্ধু মতই, হ্যাঁ? ইলা আর কয়দিন চলতাম, আর কুনটা ধান্দা উন্দা হটা করি। ওই রে, ইলা কয়দিন চলবো? চল, একটা ধান্দা উন্দা দেখি তুকাই আনি ভাই। এটা তুই আর সামনে দিয়ে যাই না কিতা? আহ! ভাই, কিতা লাগছে অনো বুঝলাম না, খালি কুনটা অনোর মাঝে। কিতা কুনটা? দেখি জান, মনে হয় জুতার মাঝে কুনটা। কুনটা নাই বে। দূর, দূরে, দূর। দূরে, দূরে। লাগা জুতা, লাগা জুতা, লাগা। দেখি, ধান্দা উন্দা পাইনি কুনটা। আন্দা রে আন্দা, তুই আন্দা। বুঝলাম না। জানো দেখি অখন শিকার লাগে না। কবিরাজ সানি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে? তুমরার মতলব কিতা? চাচা, কুনু মতলব টতলব নাই রে বা, দুইজন মানুষ বেকার, একটা লাইনো ফালাই দেওয়া। ওরে বা, লাইনো ফালাইয়া দেও, আমরারে তুরা তাবিজ কবজ দেও, বিয়া শাদি করাইয়া দেও। আমি বেটাইন্তর কুনু কবিরাজি করি না, আমি খালি বেটিন্তর করি। তো শুননি, তো শুননি, ই বেটা গো আস্তা একটা বদমাশ। মাত কথায় তো লই লাগের। না বেটাইন, ভুল বুঝিও না, ইখানো অন্য একটা ব্যাপার আছে। অন্য ব্যাপার? আচ্ছা, অন্য ব্যাপারটা কিতা কও চাইন? আমি যে জিনরে দিয়া কাম করাই, ই জিন অইলো মহিলা জিন। ও, ই মহিলা জিন মনে হয় পুরুষ মানুষ বালা পায় না। দূর, দূর যা। মহিলা জিন বেটা। বেটাইন্তর লাগি পাগল থাকার কথা। ই বেটা অইলো আস্তা একটা বাটপার। বেটা। এই, বদমাশ কারে কস? এ, ও কবিরাজ বেটা, তুমারে বদমাশ কইরাম, কুন্তা করতা পারবায় নি মোরে? আমি কিচ্ছু করা লাগতো না, তাইন খাইবা। হ্যাঁ? তাইন আবার কিগু? তাইন আবার কিগুর ঘরর কিগু ভাই? তাইন কে চিনস না নি? তাইন অইলা জিন্নাত ম্যাডাম। এ, জিন্নাত ম্যাডামে আমরারে খাইতে অইতা পারতা নায়। উল্টা তাইনরে খাইয়া আমরা লগ ছাড়মু, বুঝছো? তাইনরে তো খাইমু, খাইমু, উল্টা আন্ডা তুমারে খাইমু। অয়। দেখরায় নি? ইতা তো দেখরাম জানর লাগি মায়া নাই। এ বেটা, এই, আমার জান আছে নি? আমার জান আছিল, পুরি একদিন নিছে, বুঝছো নি? তার তালে থাকতো পারে জানে করতা। ওই, ওই, তার জান অন্য মুখায় গেছে গি, আমার তুরা তুরা রইছে। ধুর বেটা, এ, ফসার তুমরা আমার। পথ ছাড়ো। কিতা? কি জানি, দেখা নি? যা রে কবিরাজর ঘরো কবিরাজ। কবিরাজ কোন না, তোর উপরে বদলা লইমু দেখবায়নি। তোর উপরে যাই কি? তোর লগে ফাগনা কাঠলো গন্ধ করে। না, বেটার লগে গন্ধ করছে মনে করবি। না, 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 ফাগনা কাঠল। মনে হয় দান্দা এগু মিলি গেছে। ওগো, ওগো, ফাগনা, ওগো, ফাগনা। তুই নু পছন্দ করো। এই, আল্লাহ, আল্লাহ। ভাই, এটা বাওয়ালি কাঠল। দেখি যেন কোনো গুয়া আনি। কাম লইলা, কাম লইলা, কাম লইলা। কেউ লইলা। কিতা দি কাম না? ওই। দে শক্ত রে। আরে, এই, দা লইয়া আই, কে চল। পরে আনি। পরে কাম লইলা। ওই, ওই, পরে ভাই বলবো, দা লইয়া আই। ও ঘটক সাব, আমি কিন্তু মনাই মিয়ার বইনরে চাই, বুঝছো? নো কইলাম। ও ঘটক স্যার, আমি কিন্তু নানি মনাই মিয়ার বইনরে চাই। জি না, ই বিয়া আমি মানি না রে বাবা। কেনে, কেনে? তুই মানতে না কেনে রে হাসিম? হুনো রে বা তফুর আলী চাচা, বেটির যে চেহারা নানি, আপেলর লাখান গুল রে বাবা, একবারে আমার মুখ পাইছে বেটিয়ে। আর বেটার বায় চাও একবার, কুমিরর লাখান যে লাম্বা এক মুখ, আর এর মাঝে হে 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 করে। কথাখানতা তো মন্দ নায়। ও মন্তাজ ভাই। দূর মিয়া, তুমি কিতা বুঝিয়া তারে সাপোর্ট দিলাইরায়? এই হারামজাদারে জিকা করো, তার উদ্দেশ্য কিতা? ইখান আবার কওয়া লাগে নি বা? যুবক ছেলে মুখ দেখিয়া বুঝিলিতায় রে ও। গা মাসকিনা ফুয়া, ও তফুর আলী। হেন তার ঢুল বাজার বুঝরায় নি কুন্তা? কিন্তু আর বুঝার কিতা বা? নিজর ঢুল নিজেউ বাজানি লাগে রে ও। তুমার আতো দিলে তো ফাটাইলিবায়, তুমি যে কথা রে ও। মারহাবা, মারহাবা। ফুয়ার তো বুদ্ধি আছে বা। খালি বুদ্ধি নায় রে বাবা, বয়সও আছে। তুমি তাই তো দেখিয়ার ইখান বুঝতায়ও চাও না। এই, ইখান কইয়া বুঝাইতে চাইরে নি মনাই মিয়ার বইনরে তুই বিয়া করতে? তাই যে কইতাম রে বাবা, এরে হুনো, কপালো যুদি বিয়া থাকে, কুন আলায় আটকায়? ও তফুর আলী, গুলাম বাচ্চার মাত হুনো, বাপর লগে নু প্রতিযোগিতা লাগাই দিছে। এরে হুনো রে বাবা, ইনো তুমার লগে প্রতিযোগিতা করার কুন্তাউ নাই, বুঝছো নি? বেটিয়ে তো তুমারে চয়েসও করছে না বাবা। ও, হুনো, হুনো, মিছা মাতিস না, বেটিয়ে যাওয়ার সময় আমারে চোখ টিপা মারিয়া গেছে। বাবা রে বাবা, তুমি মনে কয় আগে নি মিছা মাত মাতিলিরায়, বুঝছো নি? তুমার মিছা মাতে বুঝা যায় না নি, আস্তা শরীরে তুমার দরকার তোর, বুঝছো নি? মরার আর 7 দিন বাকি রে বাবা। তে আর মন্তাজ আলীর বিয়া নাই, বিয়া ক্যান্সেল। কেনে ক্যান্সেল অইতো বিয়া, তফুর আলী ঘটক? 7 দিনর লাগি নয়া বউ দিয়া কিতা করতায় মিয়া? বাস, কাফন টাফনর ব্যবস্থা করো। ঘটক সাব, পরর কথায় আমারে অপমান করবা না কিন্তু। পরর কথার যুক্তি আছে বা। রাখো মিয়া তুমার যুক্তি। আব্দুল হাসিম, তুমার উদ্দেশ্য কিতা? তুমার মুখে সাফ সাফ কও। এরে হুনো বাবা, তোমরা মনাই বেটার বইনরে একমাত্র খালি আমি বিয়া করমু, কইলাম। এই হারামজাদা, বেটারে তুই চাচা ডাকস, বেটার বইনরে তুই কুন হিসাবে বিয়া করতে? শরীয়তর কান্দা কাছাই যায় না বে। দেখো যাইবা সুরা, গুলাম তুমারে কিতা কইতাম বা? মনাই চাচা কিওর আমার চাচা? আস্তা জীবন বেটারে ভাইসাব ডাকলাম রে বা। আমি ঠিকউ কইরাম, মনাই মিয়ার বইনরে আমিও বিয়া করমু। তে তো ঠিক আছে, সমস্যা কিতা বা মন্তাজ আলী ভাই? তুমি ইতা বুঝতায় না, ইগে জিত্তা মিছা মাত মাতে, উঠো গুলাম বাচ্চা। তুমার ভাই, উঠো। কুকা হন্ডি তু। ই কুন বিপদো পড়লাম রে বাবা? ই কুন পার্টি পাইলাম? ইতা তো পাগলা পার্টি পাইলিছি। কিতা অইলো? মাতো না কেনে? মাতো। মতি বদমাশ ইগুরে খেদিয়া আনছি আমার বাড়িত। ইয়াল্লা আল্লাহ ভাই, ও কিতা কইলা? তাইন অইলা গি সাধু পুরুষ, আল্লাহ বেজার অইবা ভাই, ইলা মাতিও না। খবরদার কইয়া দিলাম, লম্বা মাত না। কেগু সাধু পুরুষ? হ্যাঁ? বদমাশ, লুচ্চা অগুরে আনিয়া দিছে আমার বাড়িত জাগা। কিতা? তুমি কইছো নি অগু আইতো? না ভাইসাব, আমি কইছি। তে ইগু আইলো কিলান? তাইন আইলে আমরার ক্ষতি অইতো না, ভালা অইবো। হেগিয়ে কইছে ভালা অইবো? তা তন্ত্র মন্ত্র ইতা কুফরি, তা ঠিক না করা। তাইন কুফরি লাইনর কবিরাজ না, তাইন বালা লাইনর কবিরাজ। শেষ, শেষ রে, শেষ। হারছে, হারছে আমার বইনরে বশ করিয়া, দেখছস নি? বশীকরণ তাবিজ আরাইয়া দিলাইছে ইগুর ভিতরে। ভাইসাবে ভুল বুঝরা, তাইন তো আমরার লাগিও চেষ্টা কররা। হ্যাঁ, খবরদার, লম্বা লম্বা মাত না, কিতা চেষ্টা করে? হ্যাঁ? ইগুর মতলব বালা নায়, ইগু কুমতলবি, ইগুর নামে বউত রিপোর্ট আছে গাঁওর মানষর গেছে। না ভাইসাব, দূর দূর থাকি মানুষ আয় দেখছি বেটার কাছে। ইতা মানুষ আইন না, ইতা বেটিন আইন। বদমাশ, বেটিন ছাড়া বুলে কবিরাজি অয় না। কত বড় 13 নম্বর মাস। আচ্ছা রে বা ভাইসাব, আর বেইজ্জতি করিও না। তাইন আইলে নিষেধ দিমুনে, আমরার ই বাজু বায় আর আইতা না। ঠিক আছে, তুমি তো এনে বাড়ির বারা যাইবায় না। আর তুমি বাড়িত থাকি বারইয়া যাও কিনা নি, আর আমি খবর পাই, টের পাই, তাইলে ই বাড়িত আর দুইজনে উঠতে পারতায় না। যাও, অউ ছাত্তিটা এনে দোকান আছে আমার। যাও গো, তুমি ঘরো যাও। যাও। যাও না কেনে? কার মুখ দেখরায় ইখানো বইয়া? শান্তি নাই দেখি তফুর আলী কই। নতুন প্রেমে, নতুন প্রেমে, নতুন প্রেমে মন মজাইয়া এ কি করলাম মস্ত ভুল, আমার লাভর মাঝে কিলা অইল গলাতে কলঙ্কর ঢুল আমার লাভ। দূর যা, দূর যা, নিমক হারাম হারামর বাইচ্চা, ই গান কে গাইতো আর কে গাইয়ে? হারামজাদা, কছ চাইন ই গান তোর যায়নি, ই গান আমি গাওয়ার কথা। শুনো অন্ধুর ফুয়া, মন খুলিয়া একটা গানও গাইতে চায় না, না? জি না বাবাজি, তুমারে আমি আতে মারমু, পাওয়ে মারমু, গানে মারমু, বাতে মারমু, অইলে শান্তি দিব না। তুমি শান্তি দিতায় আর না দিতায় কিতা, বুঝছো নি? অখান থাকি আমি আমার শান্তি তুকাইমু রে, ও কইলাম। লাভ নাই বাবাজি, যে শান্তির কথা কইরায় নানি, শান্তি লইয়া উঠবায় কার বাড়ি? আমার বাড়ি ইতা কুনু জাগা নাই। এরে উঠো, হুনো রে বাবা, আমি চাইলে নানি, আমি ঘর জামাই থাকি যাইমু। আমারে কুনু হালায় ঘর জামাই রাখতো নায়। কত লেমটা লুমটা সুন্দর, অত সুন্দর ব্যবহার আমার। আচ্ছা, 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 কছ চাইন, কিতা দেখিয়া তোরে মাইনষে ঘর জামাই রাখতো? এরে হুনো, ইতা আমার রূপ যৌবন আছে, আমার রূপ যৌবন দেখিয়াউ রাখবো রে ও। দূর, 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 আস্তা শরীলো আরুয়ায় ভরা, থু ফালাইবো নি কুনুগিয়ে? গোলাপ জল ছিটাইবো বাবা, আমার উপরে, বুঝছো নি? তুমি তো আমারে চিনলায় না। আমি ফকিরর ঘরো আস্তা একটা রাজপুত্র জন্ম নিছি কি, বুঝছো না? গুপ্ত পদ্ম ফুল ফুটি গেছি বা। দিছে রে, আমার আস্তা বাড়ি হারছে ভরাইয়া। রাইত মেঘ না দিলে সকালে বালটি দি পানি মারিয়া ওটা পরিষ্কার করা লাগবো। এরে হুনো রে বাবা, বাড়িত নানি পানি না ছিটাইয়া নিজর শরীরও ঝাড়া অইছে রে। গন্ধ। ওই এরে, ইয়ার না কিতা মদ গাঞ্জা খাও না কিতা? আব্দুল হাসিম, ষড়যন্ত্র করিস না, তুই কিন্তু আমার গুড will নষ্ট করিলি রে। ও, দোসাই বেটার ভাত। মুখে আর আকিস বিড়ির কম্বলে 12 হাত লাগাইল থাকে বেটা, ওটা গুড অয়েল আছে। আব্দুল হাসিম, অখন কিন্তু বেশি অই যার বাবাজি। ও দোসাই, ওবা, বেশি যদি পারো না, লোড দিতে পারো না, তো বাড়ি দাঁড়িয়ে ভাগো না, এর উপর করি রইতে পারে না, আমার বাড়ি। তোর বাড়ি নি, ইঙ্গা মুসবিলাই, আমি বাড়ি ছাড়িয়া ভাগতাম, আর তুমি আমার বাড়িত রাজত্ব করতায় নায় নি? ইখান আর কইতায় কিতা রে বাবা, বুঝছো নি? 2 দিন রাগ করি ওলো অইবো। ইতা আশা করিও না, আমি যদি মরি যাই নানি, বাড়ির মাঝে তিনটা জিন থইয়া যাইমু, যাতে রাইত তুমি শান্তি ভরে ঘুমাইতায় না পারো। এরে হুনো রে ও, নিয়তেও বললাই বুঝছো নি, কুনুদিনও তুমার ভালা অইতো না, কইলাম। কুন হালায় কইছে আমার ভালা অইতো না? দিনে দিনে আমার শরীলর পাওয়ার বাড়ের বেটা। ইতারে ও তুমার মৃত্যুর লক্ষণ জানো না নি বাবা রে? বাত্তি নিববার আগে একটু ফর্সা অয়। দূর লক্ষ্মীর বাচ্চা, ইতা কিতা মাতরে ভাই? তুই চাইরে নি আমি মরি যিতাম? এরে রে বাবা, আমি না চাইলেও না রে, তুমার শরীলর কন্ডিশন না নি, মৃত্যু চারে বাবা। হারামজাদা কুকা, এই, আমি মরলে তুই বাঁচবে কিলা, খাইবে কিলা, কিগিয়ে তোরে ফালতো আছে নি কি? এরে হুনো রে বাবা, যার কেউ থাকে না, তার আল্লাহ আছে, কুনু আল্লাহ লাগে কেউ ঠেকাত নি। দূর, দূর, যা কি যুক্তি দেখাইলে, তুই তোরে নেবো, আমি আমার গেলাম ঘর। ও মাই গড। আমার ঘরো থাকরায় রে বাবা, তুমি মরি গেলে তো আমি মালিক, বুঝছো নি? ইটা অইয়া লাভ নাই, দেখি বেটায় কোথা চুরি করবো। হায় রে হায়। মান ইজ্জত আর রইছে না রে, মান ইজ্জত আর রইছে না, করে হইতাম। ও তফুর আলী, ও তফুর আলী। হ্যাঁ? ও ভাই রে ভাই, তোরে পাইছি বড় ভালা অইছে রে ভাই, ও ভাই। বান্নি সর্বনাশ অই গেছে রে ভাই। কিতা কও সর্বনাশ অইছে? আমার ফুরু বইন কুনু বাগছে। আলহামদুলিল্লাহ। বুঝলাম না তফুর আলী, আমার ই দুঃখর মাঝে তুই আলহামদুলিল্লাহ কেনে কইলে রে? ও ভাই, তে তো আমার কিছু দায়িত্ব কমলো। তে কিতা মাতস উল্টা পাল্টা, হেই? হতা যে আইবা নি দেখাত পার্টি, দামান্দর বাড়ি, আল্লাহ, অখন কিতা বুঝ দিবে, তুই ঠিক করে দায়িত্ব কমলো, হ্যাঁ? ইয়া আল্লাহ, তে তো সর্বনাশ। ও তফুর আলী, অখন কিতা করতে ভাইরে কুনু সান্ত্বনা দেও তে, তোরও ইজ্জত গেছে, লগে লগে আমার ইজ্জত গেছে রে ভাই। মনাই মিয়ার ইজ্জত আছিল আধা কেজি, যাইতে যাইতে আর রইছে না একশো। ও বা মনাই মিয়া, অখন কু অতা মাতলে অইবো নি? কালকে আমি নৌশার পার্টি লইয়া যাইরাম, তুমার ছোট বইনরে দেখাত। নৌশার পার্টি তো লইয়া যাইতে, অখন তাই গেছে গিয়া আর হেগুর লগে বাগিয়া। ও তফুর আলী, এক কাম করস না কেনে, আমার বড় বইন অগু তো রইছে আনি ঘরো, অগুরে দেখাইলা। ইজ্জত তোরও বাঁচলো, মোরও বাঁচলো। জি না, তুমার ই গুদামর মাল চলতো নায়। রাস্তাত নৌশার পার্টিয়ে তুমার ছোট বইন অগুরে দেখিয়া পছন্দ করছে। বুঝছি তো রে বা, শুনা, অখন কেমনে কিতা করতাম, এগুরে কইতে গিয়া তোকে এবার করতাম, অগু যে গেল কার লগে কইতাম পারলাম না। হেই, এক কাম করস না কেনে, তুমরা তো রায়বার অকলে, ঘটক অকলে, সবতা করিলতা পারো, তিল দে তাল বানাইলতা পারো। ও বড়গুরে গছাইলা, বড়গুরে তারারে দেখাইলা, দরকার লাগলে আনি, আমি বড়জনরে আনি, পার্লারে ফাটাই দিমু। চুনকা ফুনকা দিয়া, পাউডার উডার মারিয়া, ফেস গঠন জাগাত আনিলিবে। জি না, জি না, ডিঙ্গি নৌকারে যত ঘষা মাঞ্জা প্লাস্টার করো না কেনে, ইগুরে জাহাজ বানাইতে পারতায় নায়। তে আর কিতা করবে রে শুনা? তোর জুতা মোর গাল, বুঝছস নি? আর নশার পার্টিরে না করি দে। কইতে সঙ্গত কারণে ই বিয়া হবে না। ইতা আমি অত তার বানাইয়া কইতাম পারতাম না। এই তফুর আলী ঘটকর জবানর কিছু দাম আছে। আইজকুর ভিতরে যেলা পারো বানাইয়া অগুরে লইয়া আও। ও হুনো, সাইনবা শুনা, এ মাতের কিলান উল্টা কাট্টার এখানে। এই, বইন আমার উল্টা দেখি আমারে ভুক্তভোগী কররে তুই। যা, আমার বইন দিতাম না বিয়া, দেখি পারলে কিচ্ছু করিলা তুই। দিতায় নায় নি? ইগুরে বিয়া দিতায় নায়, তে হগুর লাখান অগুরে গুদামো হারাইয়া গাট্টি ফসা মাল বানাইবা নে। এরে, মনাই মিয়া কইরাম, তুমার বইন অগুরে বিয়া দেওয়াউ লাগবো। এরে তফুর আলী, মাততে মাততে কিতা মাতরায়, ডেলডেলা মুখ আর বেলবেলা মাত মাতরায় নি। শাশির রগ ছিড়ি ফালাই দিমু। এরে, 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 তফুর আলী, এরে, শাস্তি দেখাস নি, শাস্তি দেখাস নি, এরে, এরে, মারি ফালাই দিমু। এই, একটা মনে অইছে, sir, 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 একটা মনে অইছে। শান্তি। বুঝছস নি এখন? তাইলে তো রিস্ক এটা লইলাই। তে লইয়া দে। হয়। লইয়া দে, কিতা করা যায়, আমি আই। যাও, যাও। আমি লইমু মনাই ভাই, তুমার লাগি খালি রিস্কটা লইমু। ভালোবেসে মরবো, দুহাই লাগে মতই, আমারে পাগল কইরো না। দুহাই লাগে মতই, দুহাই লাগে মতই। বাবু, বনো খাড়াও। বড় পেরেশানির মাঝে দৌড়ি দৌড়ি যাইরা, কুনু সমস্যা অইছে? ওরে বাবা, বড় ধরনর একটা সমস্যা অইছে। বড় ধরনর সমস্যা অইছে? কিতা বড় ধরনর সমস্যা অইছে? মতি কবিরাজে আমার বইনরে লইয়া ভাগছে। আচ্ছা, মতি কবিরাজে আপনার বইনটা লইয়া ভাগছে, আপনার অনুভূতিটা কিতা একটু জানতাম চাই। ইয়ার্কি মারিস না বেটা, মতিরে আর আমার বইনরে দেখছস নি বেটা তুই? মতিরে দেখলে এগো আর ছাড়লাম না নে, বুঝছো নি? তার উপরে আমরার পুরানা জিদ আছে, তারে কইছি আমরা দুইও বন্ধুরে নানি, তাবিজ দিত, তা তাবিজ দিছেও না। ইগুর মাত মাতিস না, ইগু আস্তা একটা বদমাশ। ঠিক কইছো, ইগু আস্তা একটা বদমাশ। এউটা কিতা কয় জানো নি? এ কয় বুলে বেটিন্তর জো করে, তালাবি করে, বেটাইন্তর বুলে তালাবি করে না। আচ্ছা, আর একটা কথা গো, ওই দিন বাগাইয়া নিল এ তুমার বইনরে, ইনো কিতা তুমার তান ফ্যামিলির কুনু আতুত আছে নি? দূর বেটা, তুই খালি আন্তাজি বকস। গো, আন্তাজি বকরাম না, আন্তাজি দরকারি বকরাম। বালা কথা কইলে তো তুমরা আঙ্গেজ অইতো না, হ্যাঁ? খাওয়া যাওয়ার সময় অই যায়, পরে এ তুকাতুকি করো কেনে, হ্যাঁ? আচ্ছা রে বাবা, ভুল অইছে আমার, আমারে মাফ কর রে বাবা। ভুল অইছে তুমার, অখন স্বীকার কররায় নি? তাই যা ভুল অইছে, তুমি মাফ খালি তার গেছে চাইলে অইতো নায়, তো আমার গেছে মাফ চাইতে অইবায়। একলগে থাকি আমরা, বুঝো না কেনে? ওই, ওই। দূর বেটা, গেলায় নি তুমরা ইখান তনে হরিয়া? ইলা অইরা যাইতাম না গো, তুমি কইলে, হুনো, ভাগিয়া কিলা গেল, সম্পূর্ণ কাহিনী আমরারে কও, এরপরে যাইবার লাগি দিমু, কও। কাহিনী আমি জানি নি বেটা। ওটা মাতলে অইবো নি? তুমি ঘরর মানুষ, তুমি জানতায় না কেনে গো? আল্লার দোয়াই তুমরা হরিয়া যাওগি, নাইলে কুন কাহিনী ঘটাই দিমু। ওই, ওই, এক কাহিনী ঘটাইছে তুমার বইনে, আর আরক কাহিনী ঘটাইতায় তুমি। ঠিকউ কইছো রে সোনা, আমার বন্ধু মতে ঠিকউ কইছে। আমরা রে সোনা, তুমার বইনর লাখান, তুমার দায়িত্ব আমরা নিতাম পারতাম না রে সোনা। আমরা করি মাই, মাই, আর মাইর চকুত পানি নাই। হ্যাঁ। দূর বেটাইন, তুমরার লগে মাতিয়া সময়টা নষ্ট করি লাভ নাই। দেখো, হ্যাঁ, আমরা বেটি মহামূল্যবান সময়, তুমার চেয়ে আমরা বড় বেশি সময় নষ্ট করি। আমরা বেটির ভালা লাগে না মাতাইলাম, কুনু উপকার করতাম পারমু নি। আর উল্টা উল্টা মাতি মাতি গেল। যা করলে মাফি, করলে মাফি। কোথায় আছে রে? আমরা করি মাই, মাই, মাইর চকুত পানি না। মাই, এ তো বড় বড় মাত মাতিও গেলে। মাতক, মাতক, তোর গান তুল, গান তুল, ওটা তুল, গান তুল। আমি আজি থাকবো, ভালোবেসে মরবো। কই যাইতাম, কিতা করতাম? অউ যে দেখো চাই, এই একটা গেটআপ, গেটআপে আমারে পুরা এখন এমপির লাখান লাগে, কিন্তু ঘটক হিসাবে আইজ পর্যন্ত সাকসেস অইতাম পারলাম না। কোনাখানো দাগ আছে, কিন্তু পাইলাম না। কাটল মনে কর নিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। কিতা বেটাইন? তুমরার মতলব কিতা রে? মতলব আর কুনতা না রে বা চাচা, যে কামো হাত দেই না, টাটা পড়ি যায়, আর স্যার তো কইও না। তুমরা আমার লাখান রে বাবা, আমি আরো সাকসেসর ভান্ডার একবারে কম। কিতা বে আব্দুল? বেটা কিতা কয়? বেটা মনে কয় আমরা লাখান নানি কাটল চুরিত গেছি। কিতা বা তফুর চাচা, তুমিও কিতা দাগ আছে কুনতা পাইছো না? চুপ, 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 মাগিছুয়া। দাগ আছে, দাগ আছে কিতা রে? বেয়াদবির চরম সীমাত গিয়া পৌঁছি দিলে। না, না, মনে করছিলাম তুমি মনে কয় কাটল চুরিত গেছলায়, কিতা ও পাইছো না, ও আইরা পেটে। আলহামদুলিল্লাহ, কাটল চুরি, নাউজুবিল্লাহির রহমানির রহিম। এই, বেটা, কাটল চুরি কিতা বে? তুমরা আমারে ওলা দেখতে লাগে নি, দেখোস তা নি? সস্তা না, কত? পাকনা কাটল। পাকনা কাটল বা, আমরা গেরান ইয়া কইলিছি। তা দুইওটাই। বা পাকনা কাটল আর কাঁচা কাটল কিতা কবে? কার লগে কিতা মাতরায়, বুঝিয়া মাতরায় নি, চাইয়া দেখ, এমপির লাখান লাগের আমারে দেখতে। না, এমপির লাখান লাগে কইলে তুমি তো আর এমপি না, তুমি আস্তা একটা ড্রাইভার। হ্যাঁ? ও, এরে বা চাচা মনে অইছে। বাবা, আমরা দুইওটারে দুইটা বিয়া করাইয়া দেও রে ভাইজান। ওই, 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 ওই। এ বেটাইন, তুমরা দুইওগে যে বিয়া করতায়, বিয়া করতে অইলে আমি একটা বুদ্ধির পরীক্ষা নিমু। যুদি বুদ্ধির পরীক্ষাত তুমরা পাশ করতায় পারো, তে দুইওগুরে বিয়ার দোকান করিয়া দিলাম। ইয়াল্লা, ইয়াল্লা, পরীক্ষা নি, লও, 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 পারমু, পারমু, পরীক্ষাত পাস করমু। ভাতিজা আফজল, তুমার পরীক্ষা লইলিতাম না নি? লইলাও, লইলাও। আচ্ছা, কছাইন বেটা ভাতিজা, একজন মহিলায় কত বছরর আগে সন্তান নিতো পারে না? কত বছর? তোর ও কোনো প্রশ্ন অইল না। কত বছর আগে কিতা? ইখান বাদ দেও। একজন মহিলা বিয়ার আগে কোনো সন্তান নেওয়া উচিত নয়। ও, তার কথা ঠিক আছে, উত্তর দেও, উত্তর দেও, উত্তর দেও। ধুর, আল্লাহ, আল্লাহ। উত্তর অইলো ভুল। সঠিক উত্তর অইলো, একজন মহিলায় 20 বছরর আগে কুনু সন্তান নিতো পারে না। তে ই মহিলায় বিয়া করতো কত বছর বয়সো? 18 বছর পুরা বাদে। ও বেটা ভাতিজাইন, চাচা অইলাম গিয়া বেটা জ্ঞানী ঘটক, তুমরা ইখান বুঝরায় না নি? ইয়া, তে তো ই প্রশ্নর মাঝে আমরা হারিলাম, পাইছি না, না নি? হারিলিছি, আমরা হারিলিছি। ওই, তুমরা ফেল করছো। আচ্ছা, আর কুনু প্রশ্ন আছে নি, করো চাইন। প্রশ্ন, ওই, আমার আরেকটা প্রশ্ন আছে। আচ্ছা, করো, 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 হুনি। আচ্ছা, কও চাইন তুমরা, দুই সন্তানর মাঝখানো কত দিনর বিরতি থাকতো? ইয়া আল্লাহ, আছাইলা রে বা তফুর চা। ইনো আর কত দিনর বিরতি থাকতো? দুইও সন্তানর মাঝখানো একটা কুলবাড়ি থইলে তো অই যায়। এ, আমার ইগু দেখছো নি বুদ্ধি? কি বুদ্ধি বো? ধুর বেটাইন, আবারও তুমরা ভুল উত্তর দিলায়। সঠিক উত্তর অইলো গিয়া, দুই সন্তানর মাঝখানো কমপক্ষে 3 বছরর বিরতি থাকতো। ইস রে বা, ঘটক চাচা রে বো, সহজ প্রশ্ন উত্তর আছিল, ইস, মাথাত আইলো লাগি পারলাম না, না নি? মাথাত আইলো না। বুঝো, এবলা চাচা কি জাত জ্ঞানী। গেল, ও তফুর চা, আরো একটা সুযোগ দিলাম না, একটা চান্স দেওয়া যায়। লাস্ট। লাস্ট বারর মতো। আচ্ছা, কও চাইন তুমরা, একজন গর্ভবতী মহিলার গর্ভকালীন চেক আপ কয়টা? এই আফজল, চেক আপ কিতা বে? উঠতে না শেষরা ওটা নি? মনে হয় রে ভাই, ওই তো অইতে পারে, না নি? ওই, ওই, বেটা, ওই তো পারে। মিছা নাই রে বো। এ বেটাইন, দুইওগে কিতা দুন্দুর মুন্দুর ফিস ফিস করো? কও চেক আপ কয়টা? কইরাম, কইরাম, কিন্তু সহজ, সহজ উত্তর। কও, কও, কও। কইরাম, তুমি মনে করিলা কমপক্ষে, মানে, কুটুম কাজ যদি বেশি অয় না, তে 10-12 বার, আর যদি কুটুম কাজ থাকে না, তে একবার অইলেও অইবো, গরিব মানুষ তো। আবারও ভুল কইলায় বেটাইন। হ্যাঁ? কমপক্ষে চাইরবার চেক আপ করা লাগে। এরে রে বাবা অকল, আমার সময়র বউত দাম আছে, তুমরার দি অইতো না, আমি আমার যাইরাম গি রে বাবা অকল, তুমরা থাকো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এ আফজল, তোর কপাল বুকে ফুরাবে আমরা বে, হ্যাঁ? না পারলাম ঘটকের উত্তর দিতাম, না পারলাম কাটল খাইতাম, না পারলাম ও কবিরাজরও কামে আইলো না। কামে আইলো না। ইয়া, বেকাম, বেকাম, আমরা বেকাম। আশা পূর্ণ অইলো না আমরা, না নি? না, ঠিক আছে, চল। আশা পূর্ণ হলো না, আন্ডার মনের বাসনা। দেখিলাই কি তুই? মাঝে মাঝে তো জাল নোটও চালাইল যায়। আর ইগু তো অইলে বেটি। মন্তাজ আলী ভাই, ও মন্তাজ আলী ভাই। এ কি করে? এ বেটা, তোর ব্যবহার ঠিক করছাইন নি? ও, যেটু তোর ব্যবহার। ও, খোপা, ছোট কলতা ডাকু। মায়া দে, মায়া দে, বাবা, বিয়া করতাম। তা বুড়ালি ভাই, আগর রাও। মন্তাজ আলী ভাই, আমার ঘরো যাওয়ার সময় নাই, আমার লগে চলো। তুই রে বাতো বুড়ালিচ্ছা, লগে কইলে অইবো নে, আগে আমরারে বুঝাও, কইনা কার, আমার না বাবার? কইনা আমার, ইখান নয়া করি কওয়া লাগে নি? মন্তাজ ভাই, আগে চলো আমার লগে, কইনা দেখি তো নু। পরে যে নও নিবায় নে, ফুয়ত তো ইগু বিয়ার লাখ। হাছা কইছো চাচা, ও বা, চলো, একজন তো উদ্ধার অইবো রে বাবা, কও চাই। শেষ বয়সে ফুয়ার লগে কম্পিটিশন করিয়া বিয়া করতাম নি? ইটাও তুমার একটা ভাগ্য রে বাবা, বুঝছো নি? তুমি বুড়া বেটা, জুয়ান ফুয়ার লগে তুমি একটা কম্পিটিশনো গেছো যে। অত মাত না বেটা, কে বিয়া করবায়, কইনা দেখিয়া ঠিক করবায় নি। কইনা আমার দেখা আছে, আমরা বাপ আর ফুয়া একদিন রাস্তাত দেখিলাইছি। রাস্তাত দেখায় অইতো নায় রে বা, একটা সামাজিকতা আছে না নি? ইখান ঠিক, আদলাসি। হাসি মারাইও না রে বাবা, আগে কও ফুয়া হিসাবে কিছু ছাড় দিবায় নি আমারে। ঠিক আছে, চল, তবে রে ফুত, কইনা যদি আমারে পছন্দ করে না নি, তুমি কিন্তু কুনু আপত্তি করতায় পারতায় না। আচ্ছা রে, হয় রে, না রে, হুনো, জুয়ান ফুয়া তো ইয়া যদি বুড়া বেটারে পছন্দ করলে আমার কুনু আপত্তি নাই রে বাবা। ও তো লাইন অইগেছে, কে কইলো বাপ ফুয়ার মিল নাই? মিল টিল সবতাউ আছে। ও বাকি কথার মাঝে কথা কি, বাপ ফুয়ার একটু রাগ বেশি, কারা কারা লাগি যায়, ভাঙ্গি যায়। না নি রে আসি? অইছে রে বাবা, লেই লাগানি লাগতো না। তবে একটা কথা ধরো বাবা, বাদে বেইমানি করতে পারতে না। আর বেইমানি কিতা কস? বেইমানির কুনু সুযোগও নাই, কথা দিলা। তে আর দেরি কররায় কেনে মিয়া? চলো আমার লগে। দম লও রে, অত বুড়া দাদা, আমার আরো একটা কথা রইছে। পেশ করো বাবাজি। এরে, অত বুড়া লইছে, আমার এখান কথা উঠো রে বা। কইনা বেটি যেটা নি, কইনা বেটির লগে আমারে দুইটা মিনিট রে বা নানি, পার্সোনালি আমার সাথে একটা মাত মার দিবায় রে বা, বুঝছো নি? কেনে, কেনে? দূর রে বাবা, এরে, উনি আমার অধিকার বা। বিয়ার আগে আমি 2 মিনিট মাততাম পারবো, 2 দিন না, 2 দিন থাকা যাইতো না, খালি মাতা যাইবো। এরে, অধিকার তুমার একলার নায় বাবাজি, আমার 2 মিনিট মাতার অধিকার আছে। ঠিক আছে, মানলাম তুমার কথা, এরে হুনো, তুমি যখন বেটির লগে মাতবায় না, তুমার তো উড়াল ইচ্ছা, ওই সময় আমি কিন্তু বেটির কান্দাত থাকবো, বেটির আলা হিসাবে। বাবা, ইতা পরে পাওয়া যাইবো, আগে কইন্যার বাড়িত আমার লগে চলো। আইও, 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 আটো। আইও, আইও। দেখো, আমারে দেখা যায় মাতায় না, আমি দামান বে। আইও বাবা, তুমি দামান তো অইলে কিতা অইছে? আও, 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 আমি আছি তো, আও। উবাও তে, পড়ি যাইমু। করতায় না, আও, আমি আছি। উবাও। দেখো নু উবাও। ছাড়ো আমারে, আমার যে ডর করের, আমি যাইগি। হায় রে, ডরাইতায় কেনে তুমি? তুমারে অতদিন কিতা পড়াইলাম আমি? পড়াইছো তো সুন্দর কথা, এখন যাইতে তো ডর করের। হায় রে, তুমার ভাবে বুঝা যার মনে কয় তুমি আর কুনু সময় বাগিয়া গেছো না। হুরু থাকতে একবার বাগিয়া গেছলাম, মিছা মাততাম না তুমার লগে, হি সময় কুনতা বুঝছিলাম না, আর এখন তো সবতা বুঝি। ও তো তুমার অভিজ্ঞতা আছে, চলো চলো। না না, আমার ভাইয়ে দেখলে মারি ফালাই দিবা। আমি থাকতে তুমার ভাইয়ে কেনে, তুমার বাপেও পারতা না। আর মাতিও না, আমার ভাইরে কিন্তু তাবিজ দোয়া অ্যাকশন করে না। তাবিজ দোয়া লাগতো না, দরকার আত ব্যবহার করমু। ইয়াল্লা ইয়াল্লা, তাইন নু তুমার সম্বন্ধিক লাগইন। সম্বন্ধিকর গুষ্টি কিলাই। আ চলো। এ রে বাবা, হুনো। আও, আও, আও। আর না, না, আজকে যাইতাম না। আইতা কইছা, আও। আরকদিন যাইমুনে, ছাড়ি দেও আমারে। ভালোবেসে মরবো, দোহাই লাগে তোমার, আমারে পাগল কইরো না, দোহাই লাগে মতই, আমারে পাগল কইরো না। বুঝছত নি তে? এই, এই আব্দুল। হ্যাঁ? বেটিন দায়িত্ব একটা দিছিল বে আমরারে। ও, বেটিন তো দায়িত্ব দেও না, মানে, তারার একটা উপকার করি। ও, ইখানো ঠিক আছে। ও, মতিও করে দৌড়ি, কবিরাজ তো আশা করি ই টাইমর ভিতরে, গাঁওর ভিতরে রইছে, যাইতে পারছে না। হয়, তোমার কথা ঠিক আছে। তোমার বুদ্ধি বেশি। এর লাগি তোমার আমার তো বুদ্ধি বেশি তো। হয়। এরে, আল্লাহর দোয়াই লাগে তোমার, আমারে ছাড়ি দেও না, আমি তো নার্ভাস ফিল করলাম। ছাড়ি দেও না আমারে। এ, ওনা, ওনা, কই যাও, কই যাও? এ, খবরদার, তোমরা বিয়াদবি করিও না। এরে, বিয়াদবি দেখছো কিতা? ইনো বিয়াদবি কিতা? আরে, ই ফুফু বেটি তোমার লগে কেনে? তাইরে একটা কবিরাজির লাগি আইছে। কবিরাজি নায় নি? দাদারে তুমি আধা পড়াইরায়, অলা আতো ধরি লইয়া গিয়া কবিরাজি দেখাইরায়। এরে হুনো, কুন কবিরাজি আমরা বালা করি জানিলাইছি, বেটির বইনর লগে দেখা অইছে। ই কিতা কইবে? খনি বিশ্বাস অর না নি আমরার কথা, আরো আদরে দেখা না নি, ইয়াকিন করায় না। বন্ধু মতই বিস্তারিত তুমি বাকিখান কইলাও জান তারারে। এই আমি মাতিয়ার, আমি মাতিয়ার। বাবা মতি, ইলা কবিরাজি করি, খরচ কয়জন বেটির ক্ষতি, কও চাই? অখন বুঝবায়, যেটুকু ধরে নিয়া দিমু মনাইছার গেছে, তখন বুঝবায় তোমার কপালো কত দুর্গতি। আল্লার দোয়াই রে বা, আমার মুখর বায় একবার চা রে বা, আমি তোমার চাচা মতি। আর আমিও খারাপ নায়, আমিও নারী সতী। ও সোনারে, ও গো বাবা, ফুফু বেটি, তুমি তো জানো সতী নারী, ইখান বুঝতাম কিলা? ও কবিরাজ বেটার আতো ধরিয়া যাইরা কি বাগিয়া? আমি নিজর ইচ্ছায় যাইরাম না, বিচারায় আমারে জোর করি আতো ধরি টানিয়া নিরা। ইয়াল্লা, ই কিতা কস বে? তে আর আমি কিতা কইরাম? তুমি না করতায় পারবায় নি, আমার আতো ধরি টানিয়া তুমি জোর করি লইয়া আইছো না। ইয়া, এ বন্ধু, তুই দেখছস নি? তে তো আসলে আমরার ফুফু বেটি সতী নারী। বেটা জোর করি বেটিরে ধরিয়া লইয়া যার গিয়া। এ আফজল, তে আর চাস কিতা রে? বেটারে ধর, আর লইয়া যাইগি মনাইছার টাইন। ও, তে আর বাড়তে বইতাম মনে। বন্ধু, ধরিলাম, ও কি ধরে? আইও। আর তাড়াতাড়ি নাই। তাড়াতাড়ি নাই। ও, আফজল, আমি তো চাচা নানি বেটা। ও, আফজল। আর কাজ করতো, ও, মতই। আর কাজ করতো। ও তো হুরালি, আর কত সময় বইতাম, তারারে ডাক ধরছে। মনাই ভাই, ও মনাই ভাই। আইয়া ভাই, আইয়া। আইও রে বাবা, আইয়া, আইয়া। আইয়া, আইয়া, আইয়া। হ্যালো, হ্যালো, বউ গেল। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দেখো, সাইন গুড়া পিড়ি মিড়ি বাচ্চা। বাবা, কিতা লাগাইলে বাপুয়ায়? বিয়ার দিন তারিখ ঠিক করিলাও। অগুনো মাত, কইন্যার মুখও দেখলাম না বেটা, ইটা কয় দিন তারিখ ঠিক করিলাও। ও আচ্ছা, ও বইন, তোর ঘুমটা হাত তুলিয়া মুখখানটা দেখা তো। ও, ই বেটি আমার মাইজি লাগাতো। পুরা মাইজির মুখ পাইতে তুমি বিয়া করলে রে। তুই নাকি রে? না, না, তুমি। তোর আমার মাইজি লাগাতো। বাবা, কিতা ফুসুর ফুসুর করো? কইন্যা তো দেখলায়, পছন্দ অইছে নি? ও তো জানি দাদা। কইন্যা ইন্না। দূর বা, ও কইন্যা সাজানির কারণে চিন্তায় না। দূর হ। কুনু সমস্যা নি আপনারার? কুনু কিছু কইতা চাইলে কইতা পারবা। না, অখান কইতাম চাই না রে বা দাদা, বেটি আমার মাইজির মুখ পাইছইন, বুঝছইন নি? আমার মাইজি ঠিক অলা আছলা রে বা দাদা, তুমারে তো দেখছো না নি, মুখ পরি সবসময় আমি দাদা ডাকি। ও, আমার বাবারে কথাই দিল, আমার বাবারও মনে হয় খুব পছন্দ অইছে, ও বাবা। বিয়া করিলাও। দূর, দূর, কইন্যা আমার না, কইন্যা তোর, অনু ভাইসাব ডাকি আইলে। ইয়ে রে, ও জনাব, কইন্যা নানি আমার ফুয়ার লগে মানাইবো বালা। দূর রে বা, কইন্যা একটু, তুমারে আমি একটু ছাড় দিতাম, ও এটা ছাড় দিতাম। তুই তো কইলে কইন্যার লগে 2 মিনিট মাততে, ও জনাব, আমার ফুয়ারে 2টা মিনিট সুযোগ দেউক্কা। হ্যাঁ? 2 মিনিট সময় দিতাম, কিতার লাগি? আমার ফুয়ায় পার্সোনাল মাততাও আমার বৌমার লগে। দূর রে বা, এ রে, বাবায় মাততা, তাই শরমাইয়া কইরা, তখন ফুয়ার কথা কইরা, ও আমি কইলাম, বাবায় মাততা 2 মিনিট মাইজির লগে, মাইজি যাও কি পবিত্র বাবার কান্দাত। মন্তাজ আলী আর বাবা আব্দুল হাসিম, কে যাইতা যাওগি রে পুত। বেশি। কোনো সমস্যা নেই আপনার। আমি বুঝতাম। ও বাদি আছে, দেখো। সমস্যা নাই, সমস্যা নাই, হে যাও। মেইন নৌশাদ অইলো মন্তাজ আলী ভাই। রাস্তাত তাইন দেখিউ কইন্যারে পছন্দ করছে। ও আচ্ছা, আচ্ছা। ইলান যদি নয়, তাইলে তো আরো ভালা। দুজনে বসে বসে যাইবো আপনার। না, হি ঠিক আছে, কিন্তু ও জনাব, আপনার তো আরো একটা বইন আছে না নি? জি না, জি না, জি না। বদিখার আমল থাকিও আমরা ভাই বইন দুইজন, সবে জানে। আর রায়বার সাবে আপনারে জানাইছইন না নি সবটা? না, সব তো কইছি। ও মন্তাজ ভাই, হ্যাঁ? যাও, দুইজনে নির্জন নিরালায় 2 মিনিট মাতো। না, হি ঠিক আছে, যাও, দেখি যাও। এর আগে আমি একটু মুতিয়া। যাও, যাও। বিষয় বুঝলাম না। বেইমানর বেইমান, চুরর ঘরর চুর। ই বেটি কো বদলিলো কিলা? আগে দেখলাম কত সুন্দর, ও দেখি বেটির বয়স ঘটো বইয়া বইয়া রে বা, 30 বছর আরো পার করিলিছে বেটি। বাবায় মার খাইতো না, আল্লাহর বেটায় মার। আল্লাহ, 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 আল্লাহ। ও বাবা, তো উঠো কেনে বাবা, মুতে ধরছে নি তোমার? ওই না রে পুত, মুতে না, ইতা যে চিট, ইতা আমরা থাকি আরো বড় চিট, আর যে দৌড়। দৌড়, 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 দৌড়।